자, Composed. 차분한, 좋습니다. 정렬이 잘 된 거야. Compose. Compose가 뭔가를 작성하다, 혹은 정렬시키다 이런 뜻이 있으니까. 두 번째는 Compose, 작성된. 차분한, 작성된. 잘 정렬이 돼 있어서 차분한 것이고, 그리고 Compose 자체가 쓰다라는 뜻이 있다고. 그래서 작성된 두 가지 의미가 있는 겁니다. 차분한, Calm과 Tranquil. Tranquil 알아주시고요. Create Written Form. 이건 뭐 기초어입니다. 케네디는 Sim Compose. 매우 차분했어요. Inspire of. 뭐에도 불구하고, 스트레스에도 불구하고, 그가 가지고 있었던, 그가 겪고 있었던 스트레스에도 불구하고, 목적격 관계대명사가 생략이 됐네요. 두 번째, 새로 쓰여진 Weekly Leading Index라는 것은 Is a Balance. 밸런스래요. Seven Major Economic Indicators. 주요 7개의 경제 지표의 밸런스다. 밸런스는 균형이란 뜻도 있지만, 마지막에 잔고란 뜻도 있습니다. 결과란 뜻도 있어요. 맨 마지막에 쓰는 거야. 밸런스. 그래서 잔액, 잔고, 혹은 결과, 뭐 이런 뜻이 있습니다. 새로 쓰여진 Weekly Leading Index는 바로 이 잔고였습니다. Seven Major Economy Indicators의 결과, 잔고였다. 이 정도로 해석하시면 되겠습니다. 밸런스는 균형, 혹은 잔고, 결과란 뜻이 있다. Conceal. Conceal. 6번입니다. Conceal. 숨기다. Conceal. 숨기다. 우리 아까 Camouflage도 있었죠. 변장하다. 숨기다. Hide Obscure. 알아두죠. Mask. 숨기다. Police Officer found the cocaine. 뭐를 숨겼다? 마약을 숨겼습니다. 어디 숨겨져 있는? 찾았다. Cocaine을 찾았다. Police Officer는 Cocaine을 찾았다. 근데 어디 숨겨져 있는? Conceal. 숨겨져 있는? Inside the door. 이 인형에 숨겨져 있는? Cocaine을 찾았다. 이렇게 해석하시면 되겠습니다. Concealed. 문사로 수식하고 있습니다. Deliberate. 좋은 단어 나네요. Deliberate. 첫 번째는 신중한, careful과 동의하고. 두 번째는 고의적인, 의도적인. 두 번째, 신중한, 고의적인, 의도적인. 알아두자. 신중한, careful, thoughtful, cautious. 다 좋은 단어입니다. 기초예요. Intentional. 알아두자. Intentional. 고의적인, 의도적인. Intention이 고의잖아. 의도잖아. Intention. 그치? 고의, 의도. Designed. 고의적인. 설계된 거. 고의적인 거. Planned 된 거. Balanchory. 의도적인 거. Parlemental Reduced Funding. 뭐를 줄였습니까? 돈을 줄였어요. Funding. 돈 투자를 줄였어. For many programs. 많은 프로그램에 돈 투자를 줄였어. In a Deliberate Effort. In a Deliberate Effort. 뭐 하려는 의도로. 고의적인 의도로. 신중한 의도로. 어떤 신중한 의도입니까? Cut the Deficit. Deficit. 손실. 손실을 줄이려는 그 신중한 의도로서. 많은 프로그램에 펀딩을 줄여들었다. 돈 투자를 이제 안 하겠다는 얘기죠. 아주 신중한. Cautious. 의도적인 거. The Film's Graphic Scenes. 그 영화의 그래픽 씬은. 컴퓨터 그래픽이 들어간 장면은. Deliberate Attempts. 고의적인 의도였습니다. 고의적인 의도였습니다. 뭐하기 위해서? 붙잡기 위해서? 뭐를? Attention. 집중을 얻어내기 위해서. 뭐의 집중입니까? 특정 audience. 특정 관객들. 특정한 관객들의 Attention을 일부러 얻어내려고. 그래픽 씬을 집어넣었다는 얘기예요. 의도적으로. 됐습니까? 네. 신중한 의도적인. 신중한 의도적인. 약간 비슷한 맥락입니다. 신중한 거. 신중하다는 것은 그것을 일부러 신경을 쓰겠다는 얘기니까. 결국에는 의도적인. 비슷한 맥락이에요. Deliberate. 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 신중한 의도적인. 신중한 의도적인. 신중한 의도적인. 신중한 의도적인. 감사합니다.